ำตังมนต์ ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆะเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออก ศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดป่าแดงมหาวิหาร ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ต ตางเฟซบุ๊ก เฟซไลฟ์ ตางไลฟ์สด ตลอดจ๋นตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้นำเอาธรรมะสาระธรรมแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋น เป๋นประจ๋ำตึงวันตึงวัน เจียงใหม่ ละปูน ลำปางก็ฟังกั๋นเมื่อเจ๊า 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตี้ฮับฟังสัญญาณตางจังหวัดเจียงฮาย ก็ฟังกั๋นในยามเมื่อค่ำยามคืนเน่อ ขอบคุณทุกท่านทุกคนตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ปะกั๋นวันนี้ก็ยังเป๋นวันหยุด วันอยู่กับบ้านกับจอง วันแห่งครอบครัว เวลานี้บางท่านก็ตื่นมา เผี้ยวกวาดบ้านจองหอเฮือน หดน้ำต้นไม้ ไล่ฝุ่นไล่หยังกั๋น ทำงานอดิเรก เพราะว่าในช่วง 4-5 วันไปเยียะก๋าน บ่ได้อยู่บ้านอยู่จอง วันนี้กับตะวากับวันหยุด ก็เผี้ยวบ้านเผี้ยวจอง ดูแลต้นไม้ต้นตอก เป๋นงานอดิเรก ก็เป๋นวัน งานตี้มีความสุขอยู่กับครอบครัวเน่อ ส่วนต้านตี้บ่ได้หยุด ก็ไปเยียะก๋านเยียะงาน ทำงานกั๋นต๋ามปกติ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ เข้าสู่รายการธรรมะมรดกธรรมกำเมือง อาตมาภาพได้นำเอาพระธรรมเตสนาเรื่องคันธคาตกะ พญาข้างคาก มาเตสนาหื้อญาติโยมได้ฮับฟังกั๋น ก็ผ่านไปสามสี่ต๋อนละ วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของคันธคาตกะ พญาข้างคากจักเป๋นจาใด ก็ต้องขอสุมาอภัยเน่อ อาจจะขาดๆ หายๆ เสียง แล้วก็เสียงเมื่อเจ๊านี้อาจจะแหบจะแห้ง ก็ด้วยองค์ประกอบหลายๆ อย่าง นึ่ง บ่ได้พักผ่อน สอง สภาพอากาศช่วงนี้ก็ออกไปตางนอกห้องก็ฮู้สึกจะแสบๆ คอ คันคอ แสบต๋าหมู่นี้ เพราะว่าก็ฝนฟ้าบ่ตกมา มลภาวะอากาศก็ยังมืดครึ้มอยู่ คันธคาตกะในต๋อนก่อน ก็มาเถิงตี้โพธิสัตว์เจ้าพญาข้างคาก ขอร่ำขอลาป้อ ไปฮ่ำไปเฮียน ไปศึกษา ศิลปกูลมนต์ยำ ศาสตร์ศิลปะต่างๆ เปื้อเอาไว้ป้องกั๋นตน ป้องกั๋นตั๋ว ป้องกั๋นบ้านจอง หอเฮือน ป้องกั๋นเมือง ต๋อนแรกป้อบ่ใค่หื้อไป แต่ก็มาหวนเถิงว่า เปื้ออนาคตของลูก ลูกจะได้มีวิชาความฮู้ ก็ตวยใจ๋ต๋ามใจ๋ จ๋นกระทั่งโพธิสัตว์เจ้าคันธคาตกะ ก็ได้ออกบ้านออกจองไป จ๋นก็ได้ไปฮ่ำไปเฮียน ไปศึกษาตี้สำนักทิศาปาโมกข์ ได้เฮียนวิชาคมต่างๆ บ่ว่าจะเป๋นมนต์ ก๋านฮู้ภาษาสิงสาราสัตว์ มนต์เป่า ป้องกั๋นต่างๆ เสกหั้นเสกนี่ จ๋นจบกระบวนก๋าน แต่ว่าได้มาเถิงตี้นี่ก็หมดเวลาลง วันนี้ก็มาฟังกั๋นต่อว่าคันธคาตกะ โพธิสัตว์เจ้าจะไปตางใดแหม แล้วก็เรื่องราวจักเป๋นจาใด ก็เจื้อเจิญเจริญปอนญาติโยม ติดต๋ามฮับฟังกั๋น ลุกเน่อ 6 โมงป๋ายแล้วเน่อ ลุกล้างหน้าล้างต๋าเน่อ อันถ้านอนกุ้มกะลุมนอนฟังตุ๊ลุงนี่ร้อยทั้งร้อยหลับ สะดุ้งตื่นมาแหมกำ ตุ๊ลุงไปไหนไปเบาฮู้ละเน่อ ลุกเน่อ นั่งฟังไปกะเยียะก๋านไปตวย รุ่งอรุณวันใหม่ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า จะไปว่าลุกหยังเจ๊าจี้ลุกไปเยียะหยังนะ โอ้ ถ้าคนได้อู้จะอี้นี่ โอ้ บ่ตันกิ๋นเปิ้นเน่อ ก๋านตี้มันจะเยียะ งานตี้จะทำนะ มีปะเลอะ ถ้าจะเยียะนะ นอกจากว่าบ่เยียะนะ งานกวาดหั้นกวาดนี่ ลุกเน่อ 6 โมง 14 นาทีแล้ว ต๋อนนี้ไปก็ฟังน้ำฟังธรรมกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต มหาสัตโต นะมะ สิปัง คะหิตัง นิทาเปสิ มาตาปิตรัง อะวัชเชนะโต อัตตะโน นะกะราคามัง อัคคาตาสีติ สาธะโว ฟังลา สุลา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากึ๊ดดันไปใน แป๋งจิตใจ๋มันเตี้ยง บ่บิดเบี่ยงไปมา ก๋านนานาน้อยใหญ่ สละไว้ยังเฮือน อย่ากึ๊ดเฟือนหยาบยุง สติฟุ้งไก๋ตั๋ว จักบ่ามัวหม่นเศร้า บ่ฮู้เก๊าฮู้ปลาย เต้าฟังได้แต่ใส่ บ่ห่อนได้เป๋นยา อดใจ๋ดาถ้าฟังถี่ จักจี้จะไข ลำดับไปไปหน้า บัดนี้แลนา ตะหะโต มหาสัตโต อันว่ามหาสัตว์เจ้าหน่อปุทธา อยู่กับปาโมกขา ต๋นองอาจเฮียนสิบประสาทมนญาณ ก็จบจุอันเสี้ยงไขว้ บ่เว้นไว้อันใด ก็มีใจ๋กึ๊ดฮอดเถิงเต๊ายอดปิต๋า ตังมารดาหน่อเนา อันอยู่เฝ้าอยู่ปุรี ว่าจักฮ้ายดีบ่ฮู้ ย้อนเฮาอยู่แดนไก๋ ควรกล้าไก๋ปิ๊กปอก ไหว้หน้าออกเมือเมือง หน่อบุญเรืองยอดซอย กึ๊ดถี่ถอยไปมา ก็หาบุปผาดอกไม้ไปใส่ไว้เหนือคาน นำไปปั๋นบ่จะวางต่อหน้าอาจ๋ารย์ แล้วจะหว่านตานต่อว่าข้าแด่ป้อบุญนา ลูกได้มาอยู่นี่แต่ก่อนกี่ปอปี๋ กุณต้านมีหลายแหล่ นับบ่แป๊สังขยา อันสอนสัพพะสิปปะองอาจ ตังสิบประสาทหลายอัน ตังมนต์ญาณวิเศษ สาตราเปตคาถา กุณนี้หนามากกว้าง ยิ่งกว่าต้าตั้งสากล ข้าบ่หลอนลืมได้ ยังกุณป้อไท้บุญนา บัดนี้นาลูกเต้าขอปอกบ้านเก่าเมืองหลัง ไปหายังป้อแม่อันอยู่แต่กองหาม ขอปิต๋าเจื้องเจ้าอินดูลูกเต้า สายใจ๋ได้จ๋าไขวางป่อยหื้อลูกน้อยไปดี แม้นกำมีนานเล่า ขอป้อเจ้าวางปัน คือกำบ่หันบ่ฮู้ มากน้อยอยู่สันใด โดยก๋ายวาจาใจ๋นั้นโสด กั๋วเป๋นโต้ษเครื่องขีม บ่เป๋นดีไปหน้า อันจักห้ามจั๊นฟ้าเนรปาน คือกระตำก๋านปัดกวาด ได้ประมาทค่ำย่ำตี้สูงต่ำไปมา ลางเตื้อจ๋ากล่าวถ้อยเป๋นกำถ้อยสามัญ หรือกำหาญสวกกล้า บ่ใจ้ว่าตั้งใจ๋ อันว่ามโนนัยนั้นไส้ ต่างถ้อยไร้รอยมี คือกึ๊ดบ่ดีกระหยาบ กลัวเป๋นบาปตวยมา สันใดจะก็แล้ว ขอป้อแก้วอาจ๋ารย์ ลดโต้ษหาญวางป่อย หื้อเป่งป้อยว่าหมดใสแด่เต๊อะ ว่าอั้น เมื่อนั้นต๋นอาจ๋ารย์ผู้เฒ่ากั๋นหนอ พระเจ้าทรงธรรม เอาขันตำตี้ไกล ดอกไม้ใส่หลายสี จ๋ากำดีโอกาส ว่าลูกราชขอสุมา ปาโมกขายอดสอย กึ๊ดล้ำถ้อยในใจ๋ ว่าหนอหอใจ๋น้อยนาฏ โอรสราชแห่งเต๊า ผาบแผ่นดาวมิถิลา ตั้งได้มาอยู่ตี้นี่ จัดถ้วนถี่ปอปี๋ กิริยาดีองอาจ เฮียนศิลปศาสตร์อันใด ก็ผญาไวเฮียนได้จบเสี้ยงไขว้จุอัน อันเฮาจะเจ้าจักผันคืนสู่ยังตี้อยู่ปุรี บ่ใคร่หื้อหนีปอกเต๊า ย้อนฮักเจ้าเหลือหลาย ยินเสียดายหลายแล รอยกำแต่ปางหลังมาตันยัง จาดนี้บ่อาจลี้ตั้งใด กั๋นกำจังไรมาฮอด ย่อมทมอดเครื่องขี ตกปามีไหม้หมาด บ่เว้นขาดคืนวัน ยามบุญตันมาไขว้ ย่อมจักได้เจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้ากั๋นใด บ่มีใผจักอาจตัดเสี้ยงขาดเวรกรรม อันกระตำสร้างไว้ตั้งแต่ไท้เดิมมา ปาโมกขาผู้เฒ่าคะนิงเล่าในใจ๋ ก็จ๋ากำไปตอบถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราเจ้ากุมารเหย น้อยนาฏมาโอกาสขียา จะอำลาปอกเต้า บ่ใคร่หื้อเจ้าลาหนี ขันดวงดีดอกไม้ ป้อก็ฮับไว้วางตำ ส่วนว่ากำแห่งเจ้าป้อนี้เล่าบ่เกยหัน แม่นมีจักปันปงขาด อนุญาตวางไป จักกล้าไกลไปนา ลัดข้ามป่าดงดาน เคราะห์ภัยมาร ตั๋วถ่อยอย่าจ่องหอยเบียนต๋น สัตว์ไพรสนกระหยาบ อย่ากั้นกาบเบียนขวี โจคใจ๋มีหลายแหล่ ได้ผาบแป๊ศัตรู อันมาจู่ต่อต๋า ได้เป๋นเจ้าฟ้าทรงเมือง ยศศักดิ์เรืองแผ่กว้าง โลกกล่าวอ้างลือจา กำป้อจ๋าว่าไว้ หื้อสมมักใฝ่จุประก๋านแด่เต๊อะ ตี้นั้นมหาสัตว์เจ้าก็กุมเกล้าสามหน ก้อยขอต๋นกล้าพรากออกไปจากศาลา ใจ๋โศกาต่ำก้อย น้ำต๋าย้อยปังลง อินดูองค์ป้อเจ้า ตุ๊กค่ำเจ๊าจะสอน ตางลุ่มดอนกล่าวจี๊ เต้าว่าบัดนี้กล้าพราก จักได้จากไกลหน หนอตัสสะปนยอดซอย ใจ๋ต่ำก้อยขี้หมอง เอาครัวของเครื่องใจ๊ห้อยบ่าไว้สันดี ก้อยเตียวหนีก้มหน้าเข้าสู่ป่าดงเขียว แล้วก็เหลียวมาผ่อศาลาป้ออาจ๋ารย์ ใจ๋มองผ่านไม้บาด ให้ฟ้าฟาดเตียวตังเข้าดงขวาง ท้องเถื่อนบ่มีเปื้อนเดียวดาย เต้าใจ๋หมายไปสู่ในตี้อยู่เมืองต๋น ดันไพศาลจะใจ๋จุมลูกไม้ดงขวาง หล่นต๋ามตางหลายแหล่ สุกดิบแก่แก่มก๋าน คือหมากตัน หมากเมา หมากตับเต่า และนมแมว หน่วยหมากแงว หมากหาด หมากเกวน ฝาดแก่มหวาน กล้วยข้าวป่านใจ๋ ใฝ่หมากสมอ หมากสมอใจ๋ หมากสมอใจ๋ หมากนะ หมากขามขวาขามปอม หน่วยอ้อมล้อมใหญ่ๆ หมากไฟหลายห้อยย้อย ขนุนห้อยเหลือหลายเหลือ หมากต๋าเสือมีมากนัก ผู้ใดมักก็ว่าลำ ไม้ดงดำป่ากว้าง มีมากอ้างเหลือหลาย ตั้งต้นใหญ่ยศหยาด พ่องสูงขนาดเหลือต๋า พ่องนั้นนาเตี้ยต่ำ มีหลายส่ำหลายแสง พ่องหน่วยแดงแก๋มหม่น ย่อมสุกหล่นลงดิน คนเก็บกิ๋นก็ง่าย กิ๋นแล้วป้ายหนีไป อุปมาเปียบได้ดังสัตว์โลกใต้สงสาร ก๋านกำตั๋วหาญมารอด ย่อมม้วยมอดเป๋นผี พ่องอายุมียังหนุ่ม สีหน้าจุ้มวรรณะวัย ก็ต๋ายไปกลาดกล้อย พ่องยังน้อยเด็กข้าก็มรณาม้วยมอด พ่องอายุรอดแก่เฒ่า จึงจักเข้าดับขันธ์ต๋ามกรรมใผมันสร้างไว้ ตั้งแต่ไท้เดิมอ่อน จักมารอนตอบสายหื้อได้ฮ้ายและดีแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแล้ว พระต๋นแก้วจึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าหนอปุทธาต๋นบุญมาก หรือคือเจ้าข้างคากกุมาร จากอาจ๋ารย์ผู้เฒ่า เตียวไต่เต้าดงตัน ลางเตื้อผันข้ามน้ำ ลางเตื้อย่ำดินแดง อดใจ๋แข็งเตียวไต่ข้ามดอยใหญ่หินผา บุญนำนาคุ้มยา ตางปงป่าดงไพร ฮอดค่ำในก็นอนตี้หั้น แจ้งแล้วดันดงรี ตกเครื่องขีหลายหลาก ย้อนตางหากเหม็นหนาม ก้อยงมสวามไต่เต้า ด้านป่าเศร้าไพรสน ลางเตื้อฝนย้อยหยาด เปียะบ่ขาดตังวัน หน่อหอจันทร์ยอดซอย กึ๊ดล้ำถอยสอนต๋น ว่าตางไพรสน จักยากตุ๊กข์ลำบากเปียงใด แต่ตุ๊กข์ใจ๋นั้นเล่า ยิ่งกว่าร้อยเต้าปันปูน หน่อทรงกุลน้อยนาถ โอรสราชมิถิลา ดันดงนาท้องเถื่อน บ่มีเปื้อนต๋นเดียว อดสาเตียวไต่เต้า ต๋ามตางเก่าเกยมา นกดงนารำร้อง ตั๋วปู้ท้องตั๋วเมีย ฮ้องเสียงเสียสะเซ้า สนั่นดาวดงดำ นกเอี้ยงคำเป๋นกู้ นกแลอยู่เป๋นจุม ปากั๋นรุมถามเจ้า ว่าต๋นหนอเนาบุญนา ไปไหนจะใคร่ฮู้ บ่มีกู้ต๋นเดียว เจ้าก็เหลียวไปผ่อ แล้วเตียวต่อผายผัน ดันดงตันซื่อแน่ บ่แวะกว่าปายใด เต้าหมายใจ๋ไปสู่ยังตี้อยู่ปุรี หน่อมุนีตี้ไว เตียวป่าไม้ดงตัน ได้สาววันไขว่จอด ก็พดรอดเวียงใจ๋ รีบโพดไปก้มกล่าวไหว้ป้อเจ้าปิต๋า ตังมารดายอดซอย จะกล่าวถ้อยหลายประก๋าน ว่าลูกไปนานหลายแหล่ กึ๊ดหาแต่ป้อแม่ตังวัน ลูกได้ผันกราบรากลาละจากปอปี ยังสุขีเตี้ยงเต้า เหมือนดั่งเก่าเดิมอ่อน จาวนครน้อยใหญ่ สุขบ้านไขว่ยิ่งใจ๋ ฝนยังใหญ่ย้อยหยาด หรือว่าแห้งขาดสันใด นั้นจะตี้นั้นนา สองป้อแม่ก็กล่าวแก่กำไป ว่าดูราสายใจ๋เหย ลูกหล้า เจ้าไปไปนาหายต๋า เปื้อแสวงหา ศิลปศาสตร์เวทมนต์อาจอาคม กั๋นว่าสมใจ๋ใฝ่ จึงเตียวไต่ขึ้นมา บัดนี้นาป้อแม่มีใจ๋แผ่ยินดี ลูกได้หนีไปนา ป้อแม่อยู่ถ้าปายหลัง มีตุ๊กขังเป๋นเตื้อ อยู่รังเรือเป๋นหน อันว่าฟ้าฝน บ่แล้งยังตกแท่งเป๋นดี จาวปุรีหนุ่มเฒ่า อยู่เตี้ยงเต๊าเจยบาน สุขสำราญไขว่ห้อง คงเขตต้องมิถิลา อันว่าสามข้า ป้อแม่ลูกต่างอยู่ผูกจอมกั๋น ในผาสาทในหอจันทร์ ผาสาทต่างโอกาสขีญา จากกั๋นไปมาสนุกม่วน มีใจ๋ร่วนเจยบาน สุขสำราญจื้นจอย บ่ต่ำก้อยเครื่องขี ก็มีหั้นแลนา ตะโตปัฏฐายา แรกแต่นั้นไปไปนา กั๋นเจ้าหน่อลาทรงญาณ มีวัยก๋านขึ้นใหญ่ อายุไขว่ 17 ปี๋ ต๊าวปุรีผู้เป๋นป้อกึ๊ดใจ๋ต่อบุตต๋าว่า บัดนี้นาใหญ่แล้ว ควรมีหน่อแก้วเตวี จึงจักดีนั้นเล่า ได้อยู่เฝ้าจอมกั๋น แล้วจักปั๋นเมืองกว้าง หื้ออยู่สร้างยาวไป ต๊าวห่อใจ๋กึ๊ดแล้ว ใจ๋ผ่องแผ้วเจยบาน ก็จ๋าหวานต้านต่อ เรียกนางน้อยหน่อเตวี ตังหน่อมุนีลูกไท้ มาอยู่ใก้กองต๋าแล้ว ใค่จ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่าดูราเจ้ากุมารเหย น้อยนาถจุ่งฟังโอกาสขีญา ว่าบัดนี้นาป้อแม่ก็เฒ่าแก่ลุยแรง เตียวบ่แข็งดั่งเก่า ย้อนแก่เฒ่าไปวันวัน จักดับขันธ์มูบมู่ บ่อาจฮู้วันใด โขงเวียงใจ๋นี้เล่า จักหื้อเจ้าสืบต่อแตนต๋น ป้อปิต๋าเหตุนั้นนาลูกน้อย ควรหากู้หอยเตวี หื้อเป๋นสะหลีไปนา ยามจะเป๋นเจ้าฟ้าทรงเมือง หื้อรุ่งเรืองแผ่กว้าง เถิงต้าต้างแดนไก๋ หื้อจาวไตไพร่น้อยได้จื้นจ้อยเจยบาน กำโบราณแต่เก๊าใค่บอกเล่าจะมา ว่าคนญิงจายโลกไตย่อมมีกู้ไว้เป๋นเมียผัว เป๋นดั่งตั๋วเผิงปู้ ย่อมเป๋นกู้บุปผา พระสุริยาส่องแจ้งเป๋นกู้แห่งพระจันทร์ ก๋างคืนเกิกกู้ก๋างวันบ่ผ่อน หนาวกับฮ้อนเป๋นกู้ บาปกรรมอยู่ในอก นรกอยู่ในใจ๋ ก๋องถ่านไฟอยู่ตี้ปาก ความตุ๊กข์ยากอยู่ตี๋นมือ จุ่งถือตื้อเอาไว้ อย่าหื้อได้หายหนีแลนา เมื่อนั้นมหาสัตว์เจ้า อันอยู่เฝ้าก๋องต๋าใจ๋เววาไหวหวั่นสะต้านสั่นไปใน ย้อนบ่มีใจ๋ใคร่ได้ ญิงโลกไตสงสารก็นมัสก๋านก้มเกล้าไหว้ป้อเจ้าหอคำ จักไขกำออกปากก็กึ๊ดยากเหลือใจ๋ อ้าปากไขค้างไว้ เต้ายกมือไหว้ได้ได้ เต้าบุญภายต๋นป้อจึงกล่าวต่อ จะถามเป๋นกำงามบ่น้อย ว่าดูราเจ้ายอดสร้อยบุญนา สันใดจะอ้าปาก เหงื่อหน้าผากลามไหล เป๋นสันใดจุ่งกล่าวหื้อฮู้ข่าวต๋ามมี แด่เต๊อะนา เมื่อนั้นเจ้าหน่อเนาปุทธากัณฑ์สติขึ้นมาบ่จ๊า ก็ตอบเจ้าฟ้าหอใจ๋ ว่าข้าแด่สายใจ๋ป้อแม่มากล่าวแก่ลูกน้อย หื้อหากู้หอยเตียมขิง เอามาปิ้งแอมข้างฮ่วมเจ้าจ๊างหอจันทร์ ขอไขปันบอกเล่าว่าลูกนี้เล่าบ่ใคร่ได้ญิง ยังญิงโลกไตสงสารเถิงงามปานหยาดฟ้า ดังนางนราเตวดา ก็บ่เอามาเป๋นกู้ มาเฝ้าอยู่เตียมแฝง บ่เอามาแยงอยู่ไก๋ ดังกล่าวไว้ไขมาแลนา ป้อเหย เมื่อนั้นเต้ามิถิลาผู้เป๋นปิต๋าเต้าราชก็โอกาสกำไปว่า ดูราลูกสายใจ๋เหย หน่อเนา ปานดังป้อเจ้าคะนิงดูว่าเจ้าบุญจูลูกไท้ บ่ใคร่ได้ญิงใด ย้อนอยู่ในแห่งห้องแดนเขตตองหอจันทร์ บ่ได้หันและฮู้ว่าญิงเผ่าผู้ใดงาม จุมญิงลามดอดเนา พ้องเป๋นลูกเจ้าหลานพญา ลูกเสนาอำมาตย์ปุโรหิตาจาร์อาจารย์ ลูกโยธาหารอาจกล้า ลูกป้อก๊าเศรษฐี ลูกเสนาบดีผู้ใหญ่ ลูกเจ้าไฮ่หลานเจ้านา พ่องโสภายิ่งแย้ม เป๋นดั่งแต้มแป๋งเอา พ่องงามเล่าเหลือขนาด วรรณะอาจเหลือคน ดั่งนางบนฟากฟ้าลงแหล่งลามาจู เจ้าได้ดูเล็งผ่อยังนางหน่อยิ่งลาม จักว่างาม งามจุผู้ใจ๋จื้นสู่ยินดี ขอบุญมีลูกน้อย มีเปียรก้อยดูไป จักสมใจ๋แต๊เล่า ดั่งกำเก่าโบราณ ว่าผู้ใดกระตำก๋านฟั่งฟ้าว ใจ๋หาดห้าวมากนัก เตียนย่อมจักมักล้ม บ่หันส้มน้ำลายบ่ออก กำป้อบอกใค่ปาน ว่าแถม 7 วันไปหน้า จักหื้อหน่อลากัญญาอันโสภามวลหมู่ เข้ามาสู่เวียงใจ๋ เลือกต๋ามใจ๋แห่งเจ้า ต๋ามกึ๊ดเล่าหันดี กั๋นเต๊าปุรีกล่าวแล้ว ก็หื้ออำมาตย์แก้วต่างต๋า ป่าวประจามวลหมู่ ได้พร่ำฮู้เรไว อำมาตย์เตียมใจ๋บ่จา กั๋นเจ้าฟ้าใค่ปัน ก็ปากั๋นไหว้วาด ป่าวประกาศกั๋นไป ต๋ามเวียงใจ๋เตศตอง พับเขตห้องอาณา ว่าหื้อประจาหนุ่มเฒ่า ใผมีลูกเต้าเป๋นสาว อายุราว 15 บ่ซ้ำกว่า 23 มีรูปงามสะอาด อย่าได้ขาดนำมา สู่ปะลาเตศตอง คงเขตห้องหอใจ๋ กั๋นว่าใผกระด้างจากกล่าวอ้างนั้นนา บ่นำลูกสาวมาแล้วโสด จักมีโต้ษเถิงต๋าย เหตุตนบุญผายโยดยาว จักหื้อลูกเต้ายอดสอย คือเจ้าอ่อนน้อยบุญมี เลือกเป๋นเตวีแนบข้าง ฮ่วมเจ้าจ๊างทะลงเมือง หื้อรุ่งเรืองไปหน้า หรือตั๋วฟ้าแดนไก๋ อำมาตย์ใค่บ่าวฮ้องไปตั๋วห้องอาณา หื้อเจ้าปะลามวลหมู่ ได้พร่ำฮู้ต๋ามมี ก็มีวันนั้นแลนา ตี้นั้นคนญิงจายหนุ่มเฒ่า กั๋นฮู้เก๊าสัญญาว่า 7 วันมาไปหน้า ต๋นเจ้าฟ้าหอใจ๋ จักหื้อใส่ใจ๋ลูกน้อย เลือกกู้ฮอยเตวี เปิงควรดี อย่าจ๊าปาเอาลูกหล้าเฮาไป เปื้อโจคใจ๋หลังเขาได้เขย เป๋นเจ้าทะลงเมือง ยศศักดิ์เรืองแผ่กว้าง หื้อเขาอ้างลือจา เจ้าปะลาน้อยใหญ่พ่องเกิดใคว่ยาวไก๋ จักเอาลูกไปสู่ห้องคง เขตตองราชธานี ก็อัญจุลีก้มเกล้า ขออาจ๋ารย์เจ้าต๋นอาจ ผู้มีไสยศาสตร์กับต๋น รดน้ำมนต์หื้อลูก เปื้อหื้อถูกผูกใจ๋เจ้า เอาลูกเต้าบุตรีเป๋นเตวี เตียมบาทอยู่ผาสาทหอคำ พ่องกระตำกำน้อยใหญ่ จิธูปไต้เตียนดี หื้อเคราะห์หนีหายขาด โจคใจ๋อาจมาแตน มีเงินแสนโกฏล้าน จุมเจ้าบ้านญิงจาย กระตำกำหลายต่างๆ มีหลายอย่างหลายอัน แล้วก็ปากั๋นมวลหมู่เข้ามาสู่ปุรี ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุคันธฆาตกะ พญาคางคาก ต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ คันธคาตกะพญาข้างคาก จบไปในต๋อนตี้ 5 ญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย ฟังแล้วเป๋นจาใดพ่อง ในเรื่องราวสาระเนื้อหา เก็บแกะกรไกเอาเน่อ อันดีงาม อันดีใจ๊ ใซ้เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน โดยเฉพาะลูกหลานต้านเต้า ตี้มีโอกาสได้ฟังน้ำฟังธรรมกับอี่ป้ออี่แม่อยู่เวลานี้ ก๋านศึกษาศิลปะวิทยาการต่างๆ ศึกษาหาความฮู้ใส่ต๋นใส่ตั๋วนั้น เป๋นสิ่งตี้ลูกหลานต้านเต้า เยาวชนคนดีควรจะเร่งรีบปฏิบัติเน่อ สังเกตผ่ออย่างโพธิสัตว์เจ้าของเฮานี่ ต้านได้เสด็จออกบ้านออกเมืองไปศึกษาหาวิชาความฮู้จากทิศาปโมกข์ ผู้ฮู้ต่างๆ ถ้าเป๋นสมัยปัจจุบันนี้ก็คือหมั่นไป ก็คือไปเซาะฮ่ำเฮียนต๋ามสาขาวิชาตี้ต๋นชอบ บ่ว่าจะเป๋นนิติศาสตร์ รัฐศาสตร์ อะหยังต่างๆ หมู่นี้ สังคมกา วิชาครูบาอาจ๋ารย์ก็นี่ มีหื้อเลือกเปอะเลอะ สำนักทิศาปโมกข์ก็คือมหาวิทยาลัยต่างๆ เปิดขึ้นมานัก เป๋นโอกาสอันดีตี้เฮาจะต้องไปศึกษา ไปฮ่ำไปเฮียน เมื่อไปแล้ว ได้เฮียนแล้ว ก็หื้อตั้งอกตั้งใจ๋เฮียน เหมือนอย่างโพธิสัตว์เจ้าพญาข้างคากนี่ ไปเฮียนบ่เมินบ่นานก็จบ จบแล้วก็ได้ปิ๊กบ้านปิ๊กจองแล้ว เปื้อตี้จะเอาวิชาความฮู้ไปจ้วยก๋านงานราชก๋านบ้านเมือง เฮาต้านตังหลายลูกหลานต้านเต้าก็เหมือนกั๋น เวลาเฮียนจะไปริรักเนี่ย บ่าเดี่ยวนี้เฮียนตวยฮักตวย เปิ้นหื้อไปฮ่ำไปเฮียน ไปเซาะกู้เซาะกิมเหีย เข้าตำนองครองธรรมตี้พระอินทร์ตวยโลกตี้เปิ้นว่า สูเจ้าตังหลายผ่อไปในอนาคตก๋าลไปหน้า แม่ญิง 10 ปี๋จะมีจู๊ เดี๋ยวมันจะเกิดขึ้นแต๊ลอ ขอฝากฝังไว้กับลูกหลานต้านเต้าเน่อ จะไปฟั่งมีเตื้อ อย่างบ่าเดี่ยวเนี้ยโพธิสัตว์เจ้า ไปฮ่ำไปเฮียนจบปิ๊กมาบ้านมาจอง ป้อแม่ก่ำลังจะเซาะกู้เซาะกิมหื้อ เปื้อแล้วก็จะมอบบ้านมอบเมืองหื้อน่ะ ความหวังของป้อของแม่หามีอั้นน่ะ ใค่หื้อลูกเป๋นฝั่งเป๋นฝา ใค่หันหน้าหลาน แต่ลูกเต้ายังบ่ใค่เอาเตื้อ อย่างโพธิสัตว์เจ้าพญาข้างคากนี่ ก็ยังบอกว่า โอ้ บ่ใค่ได้เตื้อ เอามาแล้วมันจะเป๋นภาระ เมื่อเฮาตกลงปลงใจ๋อยู่กับเปิ้นก็ต้องอยู่กั๋นแต๊ๆ บ่ใจ้เอามาละมาขว้าง อันนี้เป๋นความกึ๊ดตี้ดีนะ บ่าเดี่ยวนี้เขาบ่กึ๊ดจะอั้นเฮ้ย เอากั๋น เอาละ เอาขว้าง มึงละกู กูละมึง ละบ่ละ ลางบอก คิงแน่จริง คิงละฮา วันนี้ก่ะ นี่ลอ เขาอู้กั๋นบ่าเดี่ยว เขาบ่ใจ้น้องๆ ตั๋วๆ เปิ้นๆ น่ะ คิงๆ ฮาๆ กูๆ มึงๆ น่ะ ลองฟังเต๊อะ อันนี้ตี้ถามว่าตุ๊ลุงยังฮู้อี้นะ เพราะละอ่อนเขาเอาลงเฟซลงหยังเฮาก็ผ่อ เตี้ยด่าหัวกั๋นในเฟซในไลน์ คิงแน่จริง คิงละฮาแล พอละกั๋นไปแต๊ มันก็เอาใหม่แต๊เฮ้ย บ่เหมือน เปลี่ยนหาเมาะ อ๋อ เหมือนอย่างข้าวต้มขนมบ่าเดี่ยวอะ เปลี่ยนไปเรื่อยๆ เนี่ยเลยเป๋นปัญหา ฝากไว้กับลูกหลานต้านเต้าเยาวชนคนดี ตลอดจ๋นอี่ป้ออี่แม่เน่อ เอาไปอู้ไปจ๋า สอนลูกสอนเต้า ป้อแม่สอนอยู่ละ อู้อยู่ละ อย่างเปิ้นว่า โอ้ สอนปากบ่เป๋นปอดละตุ๊ลุง นี่นะ แต่ว่าลูกหลานก็เหมือนกั๋น กำสั่งกำสอนของป้อของแม่นั้น เปรียบเสมือนยาติ๊บเน่อ ชโลม พยายามเก็บเอา จะไปโขด จะไปเดือด จะไปว่าแจ้งด่าป้อแม่เน่อ บ่ดี เป๋นบาปเป๋นกรรมติดต๋ามติดต๋นตั๋วเฮาไป ปู๊นน่ะ แหมน้อยเฮามีลูกมีเต้าปู๊นนะ จะได้ฮู้ว่า เออ เวรกรรมมีจริงจาใด ต๋อนเป๋นคนนี้ป้อแม่ว่าหยังหื้อตึบตี๋นใส่ด่าใส่ เปิ้นจ๋ำไปฮ่ำไปเฮียนก็บ่ฮ่ำบ่เฮียน ยิ่งบ่าเดี่ยวซ้ำยิ่ง โอ้ ไอ้เกมนี่นะ แม่เป๋นเจ้าเหยเนาะ อี่ป้ออี่แม่ เข้าไปทุกซอกทุกมุม บ่ว่าวัด บ่ว่าวา บ่ว่าบ้าน บ่ว่าจองเน่อ โอ้ เจ็บหัวเหมือนกั๋นเฮา มันอยู่ไหนมานั่งงมง่าวอะ เล่นกะเกม จ๋นซ้ำเตื้อจะไปว่า เออ ลูกเหยหลานเหย ถ้าใค่เป๋นควาย ควายนี่ก็ยังดีอยู่นะ ได้ไถนา ได้ใจ๊ ได้หยังอยู่ มันห้ำ มันนั่งส่องหั้นเต๊อะเน่อ ถ้าใค่เป๋นคนก็ขะใจ๋ไปฝน ผญาปัญญา ไปฮ่ำไปเฮียนเอา ก็ได้เตื๋อนเต๊อะบ่าเดี่ยวนะ เพราะมันอะหยังฮู้ผีเบา เขียนก็บ่ได้ ว่าก็บ่ได้ มันบ่เหมือนอย่างโพธิสัตว์เจ้าหั้นนี่ ไปเซาะฮ่ำเซาะเฮียน ครูบาอาจ๋ารย์ตี้ไหนดี ได้ยินข่าวกิตติศัพท์ โด่นดันไปเฮียนลอ บ่าเดี่ยวนี้ปะโต มหาวิทยาลัยจัดดีจัดดังอยู่ใก้หูดัง มันบ่เอาอะ มันฮี้ก็จะไปตางอื่นเหีย ก็ฝากไว้กับญาติโยมตังหลายเน่อ ต๋อนนี้โพธิสัตว์เจ้าของเฮา ป้อแม่ ป้อพญามิถิลา แม่พญาเปิ้นจะเซาะกู้หื้อ จะเอาก็บ่เอา จะได้จะใด ก้อยติดต๋ามฟังกั๋นไปในต๋อนต่อไปเน่อ วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้ก่อน วันนี้ก็ขอประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมตังหลายเน่อ ในวันนี้ตี้จังหวัดเจียงฮาย วันนี้มีงานพระราชทานเพลิงศพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก อดีตเจ้าคณะจังหวัดเจียงฮาย อดีตต้านเจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณได้มรณภาพลงเมื่อปี๋ตี้แล้ว เถิงกาละบัดนี้คณะสงฆ์จังหวัดเจียงฮาย ส่วนราชการ ตลอดจ๋นคณะศิษยานุศิษย์ศรัทธาสาธุชน ก็จะได้ร่วมกั๋นประกอบพิธีพระราชทานเพลิงศพ ซึ่งได้นำสรีระร่างสังขารของพระเดชพระคุณท่านตั้งบำเพ็ญกุศลกองกาลกุศลเพื่อประกอบพิธี ณ ตี้สนามพุทธมณฑล 720 ปี๋ เวียงเจียงฮาย ก็เจิญจวนญาติโยมตังหลายเน่อ ไปร่วมถวายความอาลัยกับพระเดชพระคุณ เถิงวันนี้เป๋นวันสุดท้าย เปิ้นจะประกอบพิธีพระราชทานเพลิงในต๋อนบ่าย และเผาจริงในต๋อนเมื่อคืนเน่อ ตี้พุทธมณฑลจังหวัดเจียงฮาย ตางรายก๋านก็ขอถวายความอาลัยแด่ดวงวิญญาณของพระเดชพระคุณ และก็เจิญจวนญาติโยมไปร่วมงานโดยพร้อมเพรียงกั๋น วันนี้เช่นเดียวกั๋นตี้วัดชัยสถานพุทธเจดีย์เก้ายอด ก็จะมีงานทำบุญครบรอบ 100 วัน ของก๋านมรณภาพของพระเดชพระคุณต้านเจ้าคุณปู่ หรือว่าหลวงปู่ครูบาอินทร์คำ ต้านเจ้าคุณพระมงคลสิริ ครบรอบ 100 วัน เจิญจวนญาติโยมศิษยานุศิษย์ไปร่วมกั๋นเน่อ ขอประชาสัมพันธ์เจิญจวนญาติโยมร่วมงานทำบุญครบรอบอายุวัฒนมงคล 7 รอบ 84 ปี๋ พระเดชพระคุณหลวงปู่ ต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณได้เจริญอายุวัฒนมงคลมาได้ 7 รอบ 84 ปี๋ 64 พรรษา ในก๋านนี้คณะศิษยานุศิษย์ ศรัทธาญาติโยม ก็จะได้จัดกิจกรรม จัดพิธี จัดงานสืบโหราชะต๋า สะเดาะนพเคราะห์ ถวายพระเดชพระคุณ พร้อมกั๋นนั้นก็จะมีงานปอยหลวง สมโภชเสนาสนะถาวรวัตถุของวัดศรีโสดา ในเมตตาบารมีของพระเดชพระคุณตี้ได้สร้างไว้ในพุทธศาสนาเน่อ เจิญเจริญปอนญาติโยมศิษยานุศิษย์ ศรัทธาสาธุชนทุกท่านได้ไปร่วมงานในวันตี้ 10 11 และ 12 เดือนเมษายน 10 11 12 เมษายนเน่อ ตี้วัดศรีโสดา เข้ามาเถิงตางวัดวังสิงห์คำ ขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธาเน่อ ก็คงจะได้ยินตึงวันตึงวันเน่อ ช่วงนี้นะ จะไปฟั่งเบื่อฟั่งก้ายอย่างตี้ตุ๊ลุงได้บอกไป โดยเฉพาะแล้วก๋านสร้างสารูปพระพุทธเจ้าด้วยทองคำบริสุทธิ์ ดังตี้ได้แจ้งได้ประชาสัมพันธ์หื้อต้านตังหลายได้ทราบนั้น ก็เป๋นภาระหนักปอควร เพราะต้องระดมทุน และก็หนักปอสมควรเหมือนกั๋น ก็ประมาณ 2,500,000 กว่าบาท เปื้อหื้อก๋านนี้สำเร็จไปได้ ต๋อนนี้ก็ได้ทอง ตึงเป๋นสตางค์ ตึงเป๋นทองรวมกั๋น ก็ก่ำลังได้ประมาณ 30 ยังบ่เกิ่งเตื้อเน่อ ก็ขอขอบคุณและอนุโมทนาทุกท่านตี้ได้มาฮ่วมกิ๋นฮ่วมตาน ตะวานี้ตี้บ้านวังสิงห์คำนี้ ก็มีงานทำบุญครบรอบ 1 ปี๋ ของป้อหนานอิน กันทวงศ์ ตี้ได้มรณกรรมจากครอบครัวไป ก๋านนี้ตางโยมแม่บัวคำ กันทวงศ์ นางสาวนิสารัตน์ กันทวงศ์ พร้อมครอบครัวลูกหลาน ก็ได้ทำบุญอุทิศกัลปนาผลหื้อในโอกาสก๋านครบรอบของก๋านมรณกรรม 1 ปี๋ โดยได้จัดซื้อทองคำแท่งน้ำหนัก 1 บาท มูลค่า 20,000 บาท น้อมถวายเปื้อสมทบหล่อพระเจ้าทองคำตวย และยังได้รับเป๋นเจ้าภาพเสากุฏิสงฆ์วัดวังสิงห์คำ ตี้จะดำเนินก๋านก่อสร้างไปตางหน้านี้แถมสองต้น เป๋นเงิน 20,000 บาท ขออนุโมทนาบุญขอบคุณมา ณ โอกาสนี้ตวยเน่อ แล้วก็ญาติโยมตังหลายตี้ฟังอยู่ในเจ๊าวันนี้ เอา ใผจะอู้จะเอ่ย จะแจ้งผลก๋านฮับฟังก็เข้ามาเน่อ โทรศัพท์เข้ามาร่วมรายก๋าน เหลือเวลาแถมประมาณ 2 นาที 3 นาที ก็จะนำรายก๋านจากไปแล้ว ตางวัดหนองก๋ายก็ขอแจ้งข่าวประชาสัมพันธ์เจิญจวนญาติโยมเน่อ ร่วมทำบุญสร้างพระอุโบสถทรงเจดีย์พุทธคยา ตี้เปิ้นได้สร้างไว้ ก็จะเจิญเจริญปอนญาติโยม ขอบคุณเน่อ ปี้น้องหนองเพิ่งฟังอยู่ จ๋ำได้ละ ขอบคุณอนุโมทนาบุญ รายงานตั๋ว ใต้ 725 ของหนองเพิ่ง รายงานตั๋วเข้ามา ขอบคุณตวย เปิ้นได้แป๋งพุทธเจดีย์ เอ้ย แป๋งอุโบสถทรงเจดีย์พุทธคยาเน่อ ตี้วัดหนองก๋าย เจิญญาติโยมไปฮ่วมกิ๋นฮ่วมตานฮ่วมสร้าง และก็มีโครงก๋านหลายอย่างอยู่ ตี้ต้านอาจ๋ารย์ ต้านพระปลัดประเสริฐ หรือตุ๊ปี้เสิร์ชเฮาได้ทำหลายโครงก๋าน ก็เจิญญาติโยมโทรศัพท์ไปร่วม หรือว่าไปแอ่วไปเยี่ยมเยียนได้เน่อ ตลอดจ๋นตี้วัดฝายหิน ก็มีโครงก๋านในก๋านพัฒนา ก็ขอเจิญจวนญาติโยมมาได้ไปฮ่วมก๋านฮ่วมงานตวยกั๋น ฮู้ละเน่อ 725 หนองเพิ่ง ขอบคุณเน่อ เจริญปอน เปิ้นรายงานตั๋ว หนองเพิ่งฟังตลอด ขอขอบคุณตวย มีหนองเพิ่งตี้เดียวเนาะ รายงานตั๋ว เปิ้นฟังตึงวัน ตี้อื่นก็หายไป หายไป ก็อย่างตี้ได้บอกไปนั่นน่ะ ภารกิจหน้าตี้ของใผของมัน ตื่นเจ๊ามาบางเตื้อก็ได้ฟัง บางเตื้อก็บ่ได้ฟัง ถ้าได้ฟังก็รายงานผลเข้ามา ตุ๊ลุงก็จะได้ฮู้ว่า เออ ใผฟังตังใดพ่อง หลายกา บ่หลายกา ก็ว่ามีสักสี่ซาห้าคนกา ก็อย่างบอกไปเมื่อคืน บางคืนตะวานี่ มีศาสนกิจวันค่ำ ภาคเจ๊าสาย แล้วก็เมื่อคืน เมื่อคืนก็ไปเตสน์งาน 100 วันหลวงปู่ กลับมาพักผ่อนก็น้อย เมื่อเจ๊าก็ต้องตื่นแต่เจ๊า ตี 4 ป๋าย ตี 5 ก็ต้องตื่น ทำกิจวัตรภารกิจต่างๆ แล้ว บางเตื้อจะกวาดขี้เงี่ยยังบ่ตันแล้ว ต้องรีบเข้าห้องส่ง เพราะเวลามันโว้ย ปะลับปะแป๊บก็เดี๋ยวก็ 6 โมงละ ก็มาจัดรายก๋านหื้อญาติโยมศรัทธา ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ ใผฟังอยู่ตี้ไหน ม่วนกาบ่ม่วนกา เป๋นจาใดก็โทรมาหื้อก๋ำลังใจ๋กั๋น ถ้ามันดักปิ้งอย่างอี้ก็เป๋นเทปไปพ่องเนาะ เพราะว่ามันมีใผฟังหลายลอ ดักปิ้งบ่ได้ก็มีหนองเพิ่งเหีย มีน้ำต้นหลวงนี่เหีย สี่ห้าสาย หมู่เก่าๆ น่ะ โทรเข้ามา อันตางอื่นก็ดักปิ้ง ก็แสดงว่าไม่มีใครฟังหลาย เมื่อเจ๊านี่ปกติจัดรายก๋านตึงหมดตึงมวลเนี่ย ถ้าเป๋นสถานีนี่ มีประมาณหกสถานี ของวัดฝายหินนึ่งคลื่นความถี่ ของวัดป่าแดงนึ่งคลื่นความถี่ เจริญปอน จากตางใด จากตี้ไหน แม่ฮ้อยเงินดอยสะเก็ด นึกว่าหายกั๋นมาหมด หมู่ดอยสะเก็ด หายกั๋นไปทั้งหมดนะ แม่อะหยังก็ ป้อทัด แม่ล่า หนูวงคำก็หาย แม่ก็หายหมด ขอบคุณเน่อ เจริญปอน แม่จันดีปิดท้ายรายก๋านวันนี้ หื้อถูกหวยตะวาก้า อ้าว ขอบคุณเน่อ ว่าจะใดแม่ วันนี้บ่ไปตางใดเนาะ บ่ดี จะไปอู้ในนี่บ่ดี อันออกอากาศ เดี๋ยวค่อยอู้หลังไมค์ปู๊นเน่อ สาธุ เจริญปอน อ้าว สายสุดท้ายว่าใด ถ้าบ่จ่ม ถ้าบ่จ่มตึงมีใผโทรเนาะ ถ้าตุ๊ลุงจ่มก็โทรมาเหียกำเนาะ ถ้าจ่มโทรเหียกำ กำบ่จ่มบ่โทร ดักปิ้ง อู้แต๊พ่องเล่นพ่องบ่ได้เน่อ โห อี่ป้ออี่แม่ฟังกั๋นจะหลาย เอาละ อู้ไปอู้ไป เวลาหมด ขอนำรายก๋านจากไปก่อนเน่อ อยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ทั่วคอ